বড় লোকর বউলো তুমার আতর পান, এমন মজার পান খাওয়াইয়া কাড়িলাইছো প্রাণ। আরুন্দো তুমার আতর পান, পান খাওয়াইয়া কাড়িলাইছো তুমি আমার পরাণ, আরুন্দো। কই ও, আমার পানগু দেও। পান খাই। দেও, আনছো নি আমার পান, দেও, দেও পান খাই। পানর ইগলা দাম বাড়ছে, 1 পাউন্ড এখান পানর দাম। হুরু ফুয়াগু গেছলো পান আনাত, এবো আইলো না। পানর ইগলা দাম বাড়ছে। ইয়া আল্লাহ, ইয়া আল্লাহ, তুফান আইলো না কিতা? পানর ইগলা দাম বাড়ছে, 1 পাউন্ড পানর দাম, আর তো মানষে লাইন লাগাই দিছইন পানর লাগিয়া, 2 mile 3 mile line লাম্বা পানর লাগিয়া। আরে মানুষ মরি যার মহামারীর কারণে, তারা বারা ডরে বারর না। আর বা সিলেটি অকল ওলা পান খাইবা লাগি পাগল এখন। পান খাইতা করিয়া তারা লাম্বা লাম্বা লাইন বান্ধি দিবা, খালি কইরা, "Stay safe home, stay safe room." হুরু ফুয়াগু, দাদা ফোন দে, হুরু ফুয়াগুরে কই চাই। কিতা অইলো, তার অবস্থা কিতা, পান পাইলো নি? হ্যালো, ওটা কোথায় নি রে? ওটা ফুত, তুই পান লই গিয়া, পান লইছস নাকি? তুই ভাই, তোমার যে খেজাখেজি করিয়া ভিতরে হামাই যা, দোকানর ভিতরে হামাইয়া পান লইলা। মাই এক বিলছে পান লওয়াত গিয়া, ও কিতা কস বেটা? তোরে মারছে নি কেউ? পান লইয়া, পান লইয়া ঠেলাঠেলি ধাক্কাধাক্কি অইয়া তোরে ঠেলা মারিয়া ফালাই দিছে নি? পান লইস তুই, পান লইয়া আইস বাড়িত সকাল। 1 ডলার আর 2 ডলার তো বেটা টেকা নায় বেটা। তুই পান ল, বেশ করি পান ল, 1 পাউন্ড এক পানর দাম। তুই 50 পাউন্ড, তুই 50 খান ল। লইয়া তুই আয়। আচ্ছা। গলাইয়া লইস। আচ্ছা, রাখি দে, রাখি দে। পানর ইগলা দাম বাড়ছে, 1 পাউন্ডর দাম বুঝি, 1 পাউন্ড পান দিয়া, 1 পাউন্ড দিয়া বুঝি এখান পান দে। ইয়া আল্লাহ, ইয়া আল্লাহ। এর মাঝে মাইর লাগি গেছে, মাইর লাগিয়া ফুয়া গুতারে মারি দিল, যখন স্যান্ডেল আমারে ফালাই দিছে মাটির মাঝে। আর নিউজও কিতা দিল? নিউজ দেখলাম না, সংবাদ। তো পত্রিকাও বন্ধ। লন্ডনে নিউজ, লন্ডনে পান নেওয়ার জন্য 3 মাইল, তিন লম্বা লাইন। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ঈদে মানষে কান্দা দিরার না ডরাইয়া, কি জানো, ওটা আসরি যায় বেমার ওটা। আর আমরা মানষে পান খাইতা করিয়া ইতায় একবার ঘুরে খামামারি ঘুরে পান খাইতা করে, একবার ঘুরে কান্দো উঠে যায়। ওই তাইতা লাগাইছইন, ইটা তখন তো ফান না, ইটা হাসাই লিয়া মানষর গতর। ইতারে ধরিয়া এমন বাদাম দিত ইতারে। এখন আমার ফুয়া বুতরে ফাটাই দিলাম না। আল্লাহ মাফ করো, আমি আর দিতাম না আমার ফুয়ারে ইতা। ফান তো খাওয়া বাদ দিলাম, ওই লাম্বা লাইন গিয়া বইতাম না রে বাবা, বাঁচিয়া থাকলে জীবনে আমি বহুত ফান খাইমু রে বো। আমি ইতা আর করতাম না। আর আমার ইয়রেও কইমু, ফান খাওয়া ছাড়ি দিত। আমার ফুয়া বুতারে আল্লাহ বাঁচাইও রে বাবা, বাঁচাইয়া আনি। আমি আর কোনো সময় ইলা করতাম না ফান খাওয়ার লাগিয়া। বাঁচিয়া থাকলে দুনিয়াত কততা পাইমু, কত ফান খাইমু। আর আজকে ও মহামারীর মাঝে, ও বেমারর মাঝে মানষে ঘর বন্দি। আর আমি আমার ফুয়ারে ফাটাইছি অনো ফান লওয়ার লাগি, আর এরা অনো ফান লওয়ার লাগি গিয়া লাম্বা লাইনো উবাইয়া মানষে মাইর দরবার করের। আমিও আমার ফুয়ারে আর ফাটাইতাম না ইতা ফান আনার লাগি, আর কইতাম না রে বাবা, যা তুই ফান লইয়া গিয়া আব্বার লাগি, আর কইতাম না ইতা। আল্লাহ মাফ করো, তোমার আল্লাহ মাফ করো, তোমার ফুয়াগুরে বাঁচাইও রে বাবা আল্লাহ।